各位客家鄉親朋友，大家好！𠊎係黃炳奎老師。今晡日啊，𠊎愛教大家仰般做肌力訓練吼。肌力訓練開始之前啊，𫣆愛先做燒身運動吼，分身體燒起來、熱起來，恁樣𫣆个筋頭啊，正毋會繃著、扭著。好，開始愛做燒身運動咧。好，腳踝，一、二、三、四、五、六、七、八、九、10，換右片，一、二、三、四、五、六、七、八、九、10，換膝頭，一、二、三、四、五、六、七、八、九、10，換片，一、二、三、四、五、六、七、八、九、10。好，換腰身這片吼，一、二、三、四、五、六、七、八、九、10，換片，一、二、三、四、五、六、七、八、九、10。好，背囊个肌肉拉一下，一、二、三、四、五、六、七、八、九、10，換片，一、二、三、四、五、六、七、八、九、10，頸根个肌肉，一、二、三、四、五、六、七、八、九、10，換片，一、二、三、四、五、六、七、八、九、10。大家做當好，有試著身體有熱熱、燒燒，好，𫣆做得開始做肌力訓練咧。接下來啊，跈等啊，老師吼繼續做運動吼，恁樣啊，𫣆个身體正會較健康吼，做毋得吼輕易个放棄吼，一定做會到啊吼，只要有心啊，一定做會到吼。𫣆啊，第一隻動作吼，過來哦吼，較輕鬆兜仔吼，吼腰吼去轉一下吼，正十字、逆十字吼，像恁樣做吼。下半身企正吼，屎朏夾絚，肚屎愛用力吼，歸隻腰吼去轉佢，較大圈兜仔，吼，二，吼，愛平衡住哦，三，用拉个吼，肚屎愛用力吼，四，五，哦，肚屎愛用力吼，正毋會煞著腰骨吼，六、七、八、九、10。好，大家做當好吼。好，尞一下，尞一下吼。好，恁樣愛練到𫣆个身體个平衡感吼，正毋會頭那吼，會平衡感不好，會跌倒吼。換片哦，扭轉去吼。一，較大圈兜仔，二、三、四、五、六、七，屎朏愛夾絚哦。好，八，肚屎愛用力哦。九、10，好，大家吼，跳一下，跳一下吼，企正來吼，抓一下該平衡感吼，𫣆過做第二道吼，用輕鬆兜仔吼，肚屎愛用力，吼，屎朏愛夾絚吼，體內愛企正來吼，身體吼，垂直轉正吼，過一擺吼，一，較大圈兜仔，二，吼，肌肉愛用力吼，拉等佢，吼，三，嘿，四，好，試著肚屎在用力吼，五、六、七、八、九、十。好，當好，好，尞一下。好，扭轉去吼。一、二、三、四、五、六，有時用力吼，這做當好。七，你還係兜仔吼。八，企穩哦，企正來吼。九，有時用力。十，哦，大家做當好，頭那會暈吼。好，調整一下自家个姿勢吼。好，好，接下來，這第二個動作吼，歸隻身體啊吼，然後你个腰身吼，歸隻轉過去，轉過來吼，摎該跳个草裙舞一樣吼，轉過去，轉過來吼，手放輕鬆吼，肚屎吼，用力吼，不要身體哦，像恁樣做吼，轉過來，過轉過去吼，也係用你个腹肌核心哦，在旋轉吼，一，轉過來，二、三、四、五、六，愛知道哦，歸隻腳臀部啊，愛歸隻扭過去吼，六、七、八、九、十，好，過一擺，一、二、三、四、五、六、七、八、九、十，好，恁呢啊，過把難度過調較高兜仔吼。大家扭過去个時節吼，會知道你个整個歸隻肩胛骨啊，摎背肩頭啊，歸隻有繃到个感覺哦，恁樣就著咧吼。所以動作較大兜仔吼，毋過下半身呢，愛企到當穩當正吼，好，較大力兜仔，轉過去好啦。一，來到，二，嘿，三，歸隻好，轉過去，嘿，五、六、七、八，肚屎來到，九、十，好，過20啦，一、二，下個兜仔，三、四、五、六、七、八、九、十，過一隻，一、二、三、四、五、六，肚屎用力，七、八、九、十。好，老師摎該強度啊，過來較高兜仔吼，啊，做得到个同學啊，吼，就摎𠊎恁樣做下去，吼，恁樣做吼，做毋到啊，無要緊吼，共樣做，共樣動作就做得了吼。難度提高恁樣做呢吼，不要身體轉過來吼，愛摸到自家个腳尖吼，過轉過來，愛摸到自家个腳尖吼，恁樣做吼，恁樣做吼，做兩到吼，好，摎恁樣做好來，開始哦，一，摸到腳尖，好，轉上來，二，過轉上去，三，轉上去，四，好，五，恁樣做咧，六、七、八、九、十，嘿，這動作啊吼，就做得吼，摎身體个轉體个平衡感吼，就練得到。肚屎个肌肉，吼，摎大腳髀个肌肉啊，會協調配合吼，對身體當好當好吼。你過做一到，來，一、二、三、四、五、六、七、八、九、十。哦，大家做當好哦。恁呢哦，再過來吼，這第三個動作吼，愛仰般做咧吼？當簡單哦，身體企正，肚屎用力吼。好，腳髀徛上來吼，上半身个手吼，對腳拉下去吼，這隻側腹个肌肉會繃到个，吼，這種感覺吼，會做你个側腹，吼，會繃到，腳髀向前吼，徛上去，吼，你个手啊，上半身个手拉下來吼，身體企正來吼，就知道你个腹肌就練得到咧吼，肚屎个肌肉就練得到咧吼。看恁樣做吼，來，你右片啊，做10隻吼，好，來，一，放下來，二，放下來，三，放下來，四，放下來，五，放下來，六，放下來，七，放下來，八，放下來，九，放下來，10。大家做當好吼，這片个肌肉啊，有痠軟啊，恁樣著咧吼，換吼，左片吼，來，好，踏出去吼，身體，看恁樣做吼，來囉，一、二、三、四，好，身體愛穩定哦，五、六、七、八、九、10。係，大家做當好哦。哦，恁樣尞一下，身體調一下吼，調整一下吼，自家个呼吸頻率吼，過一擺吼，恁樣做吼，記得哦，腳並上去，好，手拉下來吼，一、二、三、四、五、六、七、八、九、10，好，換片哦。來哦，好，身體企正，好，好，來，手擎好，來，一、二、三、四、五、六、七、八、九、10。大家做當好吼，好，老師啊，愛摎該強度過擎較高兜仔吼，好，覺得身體做得到个同學吼，就摎𠊎恁樣做吼。你啊，過跍下來，手擺上去哦，起來，並過去，恁樣做，跍下來，並上去，好，會做出該弓步个蹲个動作吼，摎該手協調吼，練到側步吼，並上去拉下來。跍下來，並上去拉下來吼。你啊，做10隻就好咧吼，10隻就好咧吼。看恁樣做好來，一片做五隻好來。跍下來，一、二，做好，三、四、五，換片哦。好來吼，跍下來，好，手擎等好來，一、二、三、四、五，好，大家做當好哦。下來吼，左右交替吼，愛恁樣做吼，好，協調性很重要吼。來，一，換片，二，換片，三，換片，好，四，換片，五，換片，好，六，換片，七，換片，好，八，換片，好，九，換片，10，好，好，大家做當好當強吼。今晡日啊，𠊎等个運動就到這片咧，承蒙大家，恁仔細，好，拜拜。